নমস্কাৰ বন্ধুসকল, T management course কৰিকে বাগান মে মেনেজাৰ বা উচ্চ পদস্থ পদ মে এপইণ্টমেণ্ট পাইক খোজতা নেকি? যদি খোজতা, তো এই ভিডিওটা তোহনিকের কারণে লাগে। এই ভিডিওটা ফার্স্ট से अंत तक जरूर देखबा। आसाम में कहाँ कहाँ इंस्टीट्यूट আহে বা কলেজ আহে, ও কলেজ বা ইনষ্টিটিউট গিলা মে তোহনি এই কোর্সটা কৈরকন কমপ্লিট করেক পারলা। গতিকে ভিডিওটা দেরি নাই করকন চল আরম্ভ করব। T management course কৈরকে তোহনি बागान में मैनेजर বা উচ্চ পদস্থ পদ মে চাকৰি পাইক হলে से हमनी के T management course करेक लगी। तो आसाम में कहाँ कहाँ T management course কৰেক পাৰা হয়লা, গতিকে আইজ এই ভিডিওটা মে ডিটেলস তো বর্ণনা করা। যোৰহাট মে জন একটা ইনস্টিটিউট আহে, যোৰহাট চিনামৰা টাকুলাই, ও টাকুলাইটা মে ইনস্টিটিউট লাগে। এই ইনস্টিটিউটটা মে 6 महीना के কোর্স লেইকন T management course করেক পারা হয়। এই কোর্সের নাম হলেই diploma and T management. Second Golaghat commerce college में है 1 इयर्स के डिप्लोमा। এর पीछे हमদের ডিব্রুগড় ইউনিভার্সিটি में একটা টি এগ্রো ডিপার্টমেন্টের দ্বারা এক বছরিয়া কোর্স প্রদান করা হয়লা। এই কোর্সটার নাম হলেই Post Graduate Diploma in Tea Technology and Plantation Management বলকন। Assam agriculture university के द्वारा প্ৰদান কৰা course, certificate course, bachelor degree আৰু মাষ্টাৰ ডিগ্ৰী, এই দুটা কোৰ্চ প্ৰদান কৰা হয়লা। আৰু এই কোৰ্চটা কৰে কাৰণেই, বেচেলৰ ডিগ্ৰীটা কৰে কাৰণে master of science 2 years লাগালা আৰু মাষ্টাৰ ডিগ্ৰীটা কৰে কাৰণেই master of science 4 years. पीछे है जोरहाट सेंट्रल कॉलेज में। এই যোৰহাট সেন্ট্রাল কলেজ মে diploma and T management আৰু small tea garden বলকন দুটা টি ম্যানেজমেন্ট কোর্স প্রদান করে। একটা ওপেন ইউনিভার্সিটির দ্বারা টি ম্যানেজমেন্ট কোর্স করে পারিলা, ওটা হলে কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ের দ্বারা প্রোভাইড করা কোর্স। এই কোর্সটা হলে 6 মহিনা course, 6 month course, certificate course. আর এই কোর্সটাকে হলেই Programme and Tea Cultivation Management। এই ইনস্টিটিউটগিলা বা ইউনিভার্সিটির দ্বারা প্রদান করা কোর্সগিলা কৰিকন হামনি T management course complete করে পারিলা। আর আসামে যিকোনো বাগান মে উচ্চ পদস্থ পদ মে, মেনেজাৰ পদ হোক বা অন্যান্য কিছুমান পদ আহে, ও পদগিলা মে হামনি জব করে পারিলা। গতিকে।